మనకు గుడ్ కస్టమర్ అని చెప్పొచ్చు బండి గల అతను. బైక్ అయితే చూడండి, మనకైతే ఆయిల్ సిగ్నల్ అనేది చూపిస్తుందని వెంటనే అయితే సార్ అయితే తీసుకొచ్చారు. ఈ ఆయిల్ సిగ్నల్ చూపించేప్పుడు మనకు కంపల్సరీ మనం ఆయిల్ అయితే మార్చుకోవాలన్నా. చాలా మంది మనకు సిగ్నల్ అనేది మెల్ట్ అవుతున్నా కానీ అట్నే నడుపుతారు. అట్నే నడిపితే ఇంజన్ అనేది మనకు దెబ్బ అయితే తింటుంది. ఆయిల్ అయితే ఏం తగ్గదు, ఆయిల్ అయితే గేజ్కి అయితే ఉంటుంది, బ్లాక్ అవుతుంది అంతే. మనకు వచ్చేసి మొత్తం ఆయిల్ చైన్కి అయితే చాలా డిస్టెన్స్, చైన్ అయితే సౌండ్ వస్తుందని చెప్పారు సారు. హెయిర్ ఫిల్టర్, జనరల్ సర్వీసింగ్ మొత్తం అయితే చేసి ఇవ్వాలి సార్కి. మన వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అన్న.